국민건강보험공단 빅데이터 분석에 따르면 지난해 폐렴 진료 환자가 8월에 8만 명대였다가 찬바람 불면 점점 늘어서 12월에는 무려 80만 명대로 늘어납니다. 폐렴은 세균이나 바이러스 등의 감염으로 폐에 염증이 생기는 건데요. 폐렴이 생기면 기침, 가래, 호흡곤란의 증상이 나타납니다. 폐를 둘러싸고 있는 흉막까지 염증이 번지면 숨 쉴 때 통증을 느끼고 심각하면 폐혈증이나 쇼크가 발생할 수 있습니다. 폐렴은 백신 접종으로 예방이 가능한데요. 정부에서는 65세 이상 어르신을 대상으로 폐렴구균 예방접종을 1회 지원하고 있으니 아직 접종을 안 하셨다면 가까운 지정 의료기관이나 보건소를 방문해보세요. 또한 독감에 걸리면 폐렴이 생길 수 있으니 독감 백신 예방접종도 같이 하시면 좋은데요. 독감 백신은 접종 항체가 최소 2주는 있어야 생기니까 추워지기 전에 꼭 접종하시기 바랍니다. 다가오는 11월에 건강보험료 소득정산이 처음으로 시행됩니다. 건강보험료 소득정산이란 소득이 감소해 건강보험료를 조정받으면 다음해 11월에 내가 낸 보험료와 내가 냈어야 할 보험료를 정산하여 추가로 보험료를 내거나 환급받을 수 있는 제도입니다. 대상자는 지역가입자와 직장가입자 중 월급의 수입이 2천만 원 이상인 분들로 올해 11월에는 지난해 9월부터 12월에 보험료 조정을 받으신 분들만 해당됩니다.